الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. މީ މުސްލިމަކަށް ވީތީ މި ސިލްސިލާގެ 51 ވަނަ ދަރުސް. އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން މިދަނީ ނަމާދުގެ ޝަރުޠުތައް. އޭގެ ތެރެއިން ފުރަތަމަ ޝަރުޠު އެ ނަމާދުގެ ވަގުތުތައް. ނަމާދުގެ ވަގުތުތަކާ ބެހޭގޮތުން ފާއިތުވެދިޔަ ދެ ދަރުސްގައިވެސް ވާނެ ވާހަކަ ދައްކާފަ. މިރޭވެސް ނަމާދުގެ ވަގުތުތަކާ ގުޅުންހުރި ވަރަށް މުހިއްމު ވާހަކަތަކެއް އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަމާދު ސިފަ ކުރައްވާފަ ފޮތުގަ ގެންނަވާފާތީވެ އެބައިތަކަށް އަޅުގަނޑު ބަލާލާނަން. އޭގެ ތެރޭގަ މި ދުވާލުގެ އެކި ވަގުތުތަކުގަ އަދާކުރޭ ގޮތުގަ ނަމާދުތައް ލައްވާފައިވުމުގެ ފައިދާއާ، އަދި ނަމާދު ވަގުތުން ފަސްކުރުމުން އެކަމުގެ ޙުކުމާ، އެފަދަ ބައެއް މުހިއްމު މައުޟޫޢުތައް ހުރުމާއެއްކޮށް މިރޭވެސް އަޅުގަނޑު ގެންދާނެ ހަމަ ނަމާދުގެ ވަގުތުތަކާ ގުޅުންހުރި މި ފިލާވަޅު. އަދި ކުރީ ދަރުސްތަކުގަ ބަޔާންކުރެވި ނިމިފައިވަނީ ނަމާދުގެ ވަގުތުތައް، ދީނުގަ ކަނޑައަޅުއްވާފަ ވަގުތުތައް. އޭގެ ތެރެއިން އެންމެ ފަހު ވަގުތެއްގެ ގޮތުގަ ވާހަކަ ދައްކަމުން ދިޔައީ ޢިޝާ ނަމާދުގެ ވަގުތު. ޢިޝާ ނަމާދުގެ ވަގުތު ނިމެނީ ރޭގަނޑު ދެބައިވުމުންނޭ އަޅުގަނޑު ދެންނެވީ. މީގަ އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ވިދާޅުވަނީ، ސަމާލުކަން ދޭންވީ ކަމަކީ، ގިނަ ފިޤުހު ދަންނަ ބޭކަލުން، ގިނަ ފިޤުހު ޢިލްމުވެރިން ވިދާޅުވަނީ، ޢިޝާ ނަމާދުގެ ވަގުތު ދެމިގެންދަނީ ފަޖުރުގެ އަލިކަން ފާޅު ނުވަތަ ފަތިސް ނަމާދުގެ ވަގުތާ ހަމަޔަށޭ. ނަމަވެސް، މިކަމުގަ އޮތް އެންމެ ޞައްޙަ ބަހަކީ މިއެއް ނޫނޭ. އެހެނީ ޤުރްއާނާ ސުންނަތުން ވެސް ދަލީލު ލިބެނީ ކުރިން ބަޔާންކުރި ފަދައިން، ޢިޝާ ނަމާދުގެ އެންމެ ފަހު ވަގުތަކީ ރޭގަނޑު ދެބައިވާ ވަގުތާ ހަމަޔަށް. ރޭގަނޑުގެ މެންދަމުގެ ވަގުތު ނުވަތަ ރޭގަނޑު ދެބައިވާ ވަގުތާ ހަމަޔަށޭ. އެއަށްފަހުގަ އޮންނަ ވަގުތަކީ ޢިޝާ ނަމާދުގެ ވަގުތު ނޫންކަން ޤުރްއާނާ ސުންނަތުން އެނގިގެންދޭ. ދެން އެއަށްފަހުގަ އޭގެ ދަލީލު ގެންނަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، أقم الصلاة لدلوك الشمس إلى غسق الليل وقرآن الفجر إن قرآن الفجر كان مشهودا. أقم الصلاة، ކަލޭގެފާނު ނަމާދު ޤާއިމް ކުރައްވާށޭ، لدلوك الشمس، އިރު މެދުން ފިލުމުން ފެށިގެން ގޮސް، إلى غسق الليل، ރޭގަނޑުގެ އަނދިރިކަން ވެރިވެގަންނަ ވަގުތާ ހަމަޔަށް. ދެން އެއަށްފަހުގަ ފަތިސް ނަމާދަށް އިޝާރަތް ކުރައްވާ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وقرآن الفجر، އަދި ފަތިސް ނަމާދުގެ ޤުރްއާނޭ. މިތާނގަ قرآن الفجر ބަސްފުޅުގެ މާނަޔަކީ ފަތިސް ނަމާދޭ. ފަތިސް ނަމާދޭ ބަޔާން ކުރެއްވުމަށްޓަކާ قرآن الفجر އޭ ވަޙީ ކުރައްވަނީ، އެއީ ފަތިސް ނަމާދުގެ އެ ޖަމާޢަތަށް ދުވާލުގެ މަލާއިކަތުންނާ ރޭގަނޑުގެ މަލާއިކަތުން ވެސް ޙާޟިރުވެ ވަޑައިގެން އެ ކިޔެވޭ ކިޔެވުމަށް ހެކިވެ ވަޑައިގަންނަވާތީވެ. އެހެންވީމަ ވަޙީ ކުރައްވަނީ، إن قرآن الفجر كان مشهودا. ފަތިސް ނަމާދަކީ ހެކިވެވިގެންވާ ނަމާދެކޭ. އެ ނަމާދުގެ ޖަމާޢަތުގަ އެ މަލާއިކަތުންގެ ދެ ޖަމާޢަތްވެސް ބައިވެރި ވަޑައިގަންނަވާތީވެ، ހެކި ލިބިގެންވާ ނުވަތަ ހެކި ވެވިގެންވާ ނަމާދެކޭ ވަޙީ ކުރައްވަނީ. މިތާނގަ ފާހަގަކޮށްލަން ޖެހެނީ ނަމާދުތައް ފެށޭ ވަގުތު ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، أقم الصلاة، ނަމާދު ޤާއިމް ކުރަން ފަށާށޭ، لدلوك الشمس، އިރު މެދުން ފިލާ ވަގުތުން ފެށިގެން. އެހެންވީމަ އިރު މެދުން ފިލުމުން ދުވާލުގެ ނަމާދުގެ ވަގުތު ފެށުނީ. މެންދުރު ނަމާދުގެ ވަގުތު މި ޖެހެނީ دلوك الشمس ނުވަތަ އިރު މެދުން ފިލުމުން. ދެން އިރު މެދުން ފިލުމަށްފަހުގަ މެންދުރު ނަމާދު، އެއަށްފަހުގަ ޢަޞުރު ނަމާދާ އަދި މަޣްރިބް ނަމާދަށްވެސް މި ހިސާބުން އިޝާރަތް ކުރޭ. ދެން ވަޙީ ކުރައްވަނީ، إلى غسق الليل، ރޭގަނޑުގެ އަނދިރިކަން ވެރިވުމާ ހަމަޔަށޭ. އެހެންވީމަ ރޭގަނޑުގެ އަނދިރިކަން ވެރިވެ ވަންނަ ވަގުތު ނުވަތަ އިރު އޮއްސޭ ވަގުތުގަ މަޣްރިބް ނަމާދު، އަދި އަނދިރިކަން އެންމެ ގަދަވެ ގަންނަ ވަގުތުގަ ޢިޝާ ނަމާދު. އެހެންވެ މި ހަތަރު ނަމާދަކީ ކުރީގެ ދަރުސްގަ ދެންނެވި ފަދައިން ގުޅިގެން ދާ ގޮތުގަ އެއް ނަމާދުގެ ވަގުތަށްފަހުގަ އަނެއް ނަމާދުގެ ވަގުތު އަންނަ ގޮތުގަ ލައްވާފަވާ ހަތަރު ވަގުތު. ނިކަން ވިސްނާ ވަޑައިގަންނަވާ، ރޭގަނޑުގެ އަނދިރިކަން އެންމެ ގަދަވެ ގަންނަ ވަގުތަކީ ރޭގަނޑުގެ ދަންވަރުގެ ވަގުތު ނުވަތަ ރޭގަނޑު ދެބައިވާ ވަގުތު. އެ ވަގުތަކީ އިރު އެ މީހަކު ދުނިޔޭގަ ހުރި ހިސާބަކާ އޭނާޔާ އެންމެ ދުރުގަވާ ހިސާބު، އެންމެ ދުރުގަވާ ވަގުތު. އެހެންވީމަ، މިތާގަ މުހިއްމު ނުކްތާއަކީ މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަތިސް ނަމާދުގެ ވަގުތު އެވަނީ ވަކިން ބަޔާން ކުރައްވާފަ. އެހެން ހުރިހާ ނަމާދަކަށް އިޝާރަތް ކުރެއްވީ މި މަދު ޢިބާރާތުން އެ ހަތަރު ނަމާދުގެ މާނަ ދޭހަވާ ގޮތުގަ ބަޔާން ކުރައްވާ މި ކަލިމަތަކުން. އެކަމް ފަތިސް ނަމާދަށް ވަކިން ވަޙީ ކުރައްވަނީ وقرآن الفجر. އަދި ފަތިސް ނަމާދެއް، إن قرآن الفجر، އެ ފަތިސް ނަމާދަކީ ހެކިވެވިގެންވާ ނަމާދެކޭ. މީގެ އެނގިގެންދަނީ ފަތިސް ނަމާދުގެ ވަގުތާ އެނޫން ނަމާދުތަކުގެ ވަގުތާ ގުޅިފާ ނުވާކަން. އެއީ، ކުރިން ދެންނެވި ފަދައިން މެންދުރު ނަމާދު ނިމޭ ވަގުތަކީ ޢަޞުރު ނަމާދު ފެށޭ ވަގުތު. އެކަމަކު އެގޮތަކަށް ނޫން. ޢިޝާ ނަމާދު ނިމޭ ވަގުތަކީ ފަތިސް ނަމާދު ފެށޭ ވަގުތު ކަމުގަ މި އާޔަތަކުން ދޭހައެއް ނުވޭ. ހަމަ އެފަދައިން ޞައްޙަ ޙަދީޘްފުޅުތަކުގަ ނަމާދުތަކުގެ ވަގުތު ބަޔާން ކުރައްވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ވަނީ، وقت الظهر إذا زالت الشمس وكان ظل الرجل كطوله. މެންދުރު ނަމާދުގެ ވަގުތަކީ އިރު މެދުން ފިލުމަށްފަހުގައި، ދެން ގޮސް އެއެއްޗެއްގެ ހިޔަނި އެއެއްޗެއްގެ އިސްކޮޅާ އެއްވަރަށް ދިގުވުމާ ހަމަޔަށް ދާންދެންނެ، ما لم يحضر العصر، ޢަޞުރު ނަމާދުގެ ވަގުތު ވަނުމުގެ ކުރިން އޮންނަ ވަގުތެއް. އޭގެ މާނައަކީ ހިސާބުން އެއްޗެއްގެ ހިޔަނި އެއްޗަކާ އެއްވަރަށް ދިގުވުމުން ޢަޞުރު ނަމާދު ވަގުތު ވަނީއޭ. ووقت العصر ما لم تصفر الشمس. އަދި ޢަޞުރު ނަމާދުގެ ވަގުތު ނިމެނީ އިރު އޮއްސުމަށް ދޮން ކުރަން ފަށާ ހިސާބުންނޭ. ووقت صلاة الصبح، މާފު ކުރައްވާ، ووقت صلاة المغرب، އަދި މަޣްރިބު ނަމާދުގެ ވަގުތު އިރު އޮއްސުމުން ފެށެނީ، އަދި ދެމިގެންދަނީ ما لم يغب الشفق، ރަތްވިލާ އޮއްސުމާ ހަމަޔަށޭ. ދެން މި ޙަދީޘްފުޅުގަ ވަނީ، ووقت صلاة العشاء إلى نصف الليل الأوسط. އަދި ޢިޝާ ނަމާދުގެ އެންމެ ފަހު ވަގުތަކީ ރޭގަނޑުގެ ދެބައިވާ ވަގުތެއް. ووقت صلاة الصبح، ފަތިހުގެ ވަގުތަކީ من طلوع الفجر، ފަޖުރުގެ އަލިކަން ފާޅުވީއްސުރެ ގޮސް، ما لم تطلع الشمس، އިރު އެރުމުގެ ކުރިއަށް އޮންނަ ވަގުތެއް. فإذا طلعت الشمس فأمسك عن الصلاة، އިރު އަރާ ވަގުތު ނަމާދު ކުރުމުން އެއްކިބާވެ މަޑުޖެހިލާށޭ. فإنها تطلع بين قرني الشيطان، އެހެނީ އިރު އަރަނީ ޝައިޠާނާގެ ދެދަޅުގެ ދެމެދުންނޭ. މިތާނގަ ޝައިޠާނާގެ ދެދަޅުގެ ދެމެދުންނޭ އިރު އަރަނީ. އެ ބަސްފުޅުގެ މުރާދަކީ އެ ގަޑިއަކީ މުޝްރިކުން އިރަށް އަޅުކަން ކުރާ ގަޑިއެއް. ނިކަން ބައްލަވާ، ބުދު ދީނުގެ އަހުލުވެރިން، އަދި އެނޫންވެސް ޣައިރު ދީންތަކުގެ އަހުލުވެރިން، އެމީހުން އެކި ނަންނަމުގަ، އެކި ކަސްރަތުތަކުގެ ނަންނަމުގަ، އެމީހުން އިރު އަރާ ގަޑިއަށް އިރު އޮއްސޭ ގަޑީގަ ޝައިޠާނާއަށް އަޅުކަން ކުރަމުންދޭ. މިއަދުވެސް ފައްޅިތަކުގަ އެމީހުންގެ އަޅުކަން ފެށޭ ގަޑިއާ އަދި ނިމޭ ގަޑިއަކީ އިރު އަރާ ގަޑިއާ އިރު އޮއްސޭ ގަޑި. ދެން މި ޙަދީޘްފުޅުގަ މި ފާހަގަކޮށްލީ ޢިޝާ ނަމާދުގެ އެންމެ ފަހު ވަގުތަކީ ރޭގަނޑު ދެބައިވާ ވަގުތެއް. ބައެއް ބޭފުޅުން ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ މި ދިޔަ ޙަދީޘްފުޅުތަކުން އެބަ އެނގެޔޭ ޢަޞުރު ނަމާދުގެ ވަގުތު ނިމެނީ އިރު އޮއްސެން ދޮންކުރާ ވަގުތުންނޭ. އިރު އޮއްސުމުގެ ކުރިން އަދި އެބައޮތޭ ހިނދުކޮޅެއް، ވަގުތުކޮޅެއް. ރާއްޖޭގަ ނަމަ އިރު އޮއްސެން ދޮންކުރާ ވަގުތަކީ ގާތްގަނޑަކަށް 5 ގަޑި 5 ޖަހާއިރަށް 5 ގަޑި 15 ވީ ހިސާބަށް. އެއަށްވުރެ ލަސް ކުރުން ހުއްދަވެގެން ނުވޭ. ދެން އިރު އޮއްސުމުންނޭ މަޣްރިބް ނަމާދުގެ ވަގުތު ފެށެނީ. މިއާ އެކުގަ ދަންނަވާލަން އޮތީ އިރު އޮއްސުމާ ހަމަޔަށް އޮންނަ ވަގުތަކީ އެ ޢަޞުރު ނަމާދުގެ ވަގުތު. އެކަން އެނގިގެން ދަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من أدرك ركعة من العصر قبل أن تغرب الشمس فقد أدرك العصر. އިރު އޮއްސުމުގެ ކުރިން ޢަޞުރު ނަމާދުގެ ރަކުޢަތެއް ކުރެވިއްޖެ މީހާއަށް ޢަޞުރު ނަމާދު ލިބިއްޖެ. އެހެންވީމަ، އިރު އޮއްސުމާ ހަމަޔަށް އޮތް ވަގުތަކީ ޢަޞުރު ނަމާދުގެ ވަގުތުކަން މި ޙަދީޘުން އެނގިގެންދޭ. މިއާއެކުގަ ޢަޞުރު ނަމާދުގެ ވަގުތު ދެބަޔަކަށް ބެހިގެންދޭ. ކުރީގެ ދަރުސްގައިވެސް އެވާހަކަ ދަންނަވާލިން. އެއީ އިޚްތިޔާރު ނުވަތަ ވަޤްތުލް އިޚްތިޔާރީ. އެއީ އެ ވަގުތު ދެމިގެންދަނީ އެއްޗެއް ހިޔަނި އެއްޗަކާ އެއްވަރަށް ދިގުވެގެން ވުމަށްފަހުގަ ފެށިގެންދާ ވަގުތު ގޮސް އިރު އޮއްސެން ދޮންކުރާ ވަގުތާ ހަމަޔަށް. ދެން އޮތީ ޟަރޫރީ ވަޤްތު، އަލްވަޤްތު ޟަރޫރީ. އެއީ އެ ވަގުތު ދެމިގެންދަނީ އިރު އޮއްސެން ދޮންކުރާ ވަގުތުން ފަށާ ގޮސް އިރު އޮއްސުމާ ދެމެދަށް އޮންނަ، އިރު އޮއްސުމާ ހަމަޔަށް އޮންނަ ވަގުތު. ދެން ބޭފުޅަކު ހިތްޕުޅުގަ ސުވާލު އުފެދިދާނެ، މިފަދައިން ދެ ވަގުތެއް އޮތުމުގެ ބޭނުމަކީ ކޮބާ ހެއްޔޭ؟ ޢަޞުރު ނަމާދުގެ ވަގުތުގަ ދެ ވަގުތެއް ލެއްވުމުގެ ބޭނުމުގަ އޭގެ ފައިދާތަކު ތެރޭގަ އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ ވިދާޅުވަނީ، ބަލަމާ ހިނގާ ޢަޞުރު ނަމާދުގެ ވަގުތު ނިމުމުގެ ކުރިން ނަމާދުގެ އަހުލިޔަތު ލިބިއްޖެ މީހެއްގެ މައްޗަށް އެ ނަމާދު ކުރަން ވާޖިބުވާނެ. ހަމަ އެފަދައިން ނަމާދުގެ ވަގުތު ޖެހުމުގެ ކުރިން އެމީހެއްގެ ކިބައިން ނަމާދުގެ އަހުލިޔަތު ކެނޑިއްޖެ ނަމަ، އޭނާގެ މައްޗަށް އެ ނަމާދު ވާޖިބެއް ނުވޭ. މީގެ މިސާލަކީ، ބަލިހާލުގަ ވާ މީހަކު އިރު މެދުން ފިލުމުގެ ކުރިން އޭނާ ހޭނެތުނީ މިސާލަކަށް. އިރު މެދުން ފިލުމުން މެންދުރު ނަމާދު ވަގުތު މި ފެށެނީ. ދެން އެއަށްފަހުގަ މެންދުރު ނަމާދު ވަގުތު ނިމުނީމަ ޢަޞުރު ނަމާދު ވަގުތު މި ޖެހެނީ. އޭނާ ހޭ އެރީ އިރު އޮއްސުނު ފަހުން. އެހެން ވެއްޖެނަމަ، އޭނާގެ މައްޗަކަށް މެންދުރު ނަމާދެއް ވެސް އަދި ޢަޞުރު ނަމާދެއް ވެސް ވާޖިބެއް ނުވާނެ. އޭނާ މެންދުރު ނަމާދު ޢަޞުރު ނަމާދު ކުރުން ލާޒިމް ވެގެނެއް ނުވޭ. ހަމަ އެފަދައިން ބަލަމާ ހިނގާ، އަންހެނަކު ޙައިޟުގެ ލޭ ކެނޑި ޠާހިރުވީ އިރު އޮއްސުނު ފަހުން. އެހެން ކަމުގަ ވާނަމަ، އޭނާގެ މައްޗަށް ޢަޞުރު ނަމާދާ މެންދުރު ނަމާދު ޤަޟާ ކުރުމެއް ނުވޭ. އެއީ އޭގެ ވަގުތު ފާއިތުވި ފަހުން އޭނާ ޙައިޟުން ޠާހިރުވެފަ ވާތީވެ. ހަމަ އެފަދައިން އަންހެނަކު ޙައިޟުން ޠާހިރުވީ ރޭގަނޑު ދެބައިވި ފަހުން، މެން ދެބައިވި ފަހުން ކަމުގަ ވާނަމަ، އޭނާ ޢިޝާ ނަމާދު ޤަޟާ ކުރުމެއް ވެސް ނެތް. އެއީ އޭނާ ނަމާދުގެ އަހުލިއްޔަތު، ނަމާދު ކުރުމުގެ ޝަރުޠު އޭނާގެ ކިބައިގަ ފުރިހަމަ ވެގެން ދިޔައީ ޢިޝާ ނަމާދުގެ ވަގުތު ފާއިތުވުމަށް ފަހުގަ. އެހެންވީމަ، އޭނާ ޢިޝާ ނަމާދު ޤަޟާ ކުރުމެއް ނުވޭ. ނަމާދުތައް މި ވަގުތުގަ ކުރުމަށް ކަނޑައެޅުއްވާފައިވާ ޙިކުމަތަކީ ކޮބާތޯ ބޭފުޅަކު ސުވާލު ކޮށްފާނެ. ފަރުޟު ފަސް ނަމާދު ރެޔަކާ ދުވާލުގެ މި ވަގުތުތަކުގަ ކުރުމަށް ލައްވާފައިވާ ޙިކުމަތަކީ ކޮބާތޯ ސުވާލު ކޮށްފިނަމަ، އަޅުކަމުގެ ކޮންމެ ކަމެއްގައިވެސް އެކަމުގެ ޙިކުމަތަކީ ކޮބާތޯ، ބޭނުމަކީ ކޮބާތޯ ކުރެވޭ ސުވާލުގެ އެންމެ ފުރަތަމަ ޖަވާބަކީ، އެ ޙިކްމަތް މޮޅަށް ދެނެވޮޑިގެންވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. އެއީ، މި ކިޔަނީ މިއަށް އަޅުކަމެއް. ﷲ ތަޢާލާ އެންގެވީތީވެ، އެ އެންގެވި ވަގުތެއްގަ، އެންގެވި ގޮތަކަށް، އެންގެވި މިންވަރަކަށް ކުރަން ހުރި ކަންތައްތަކެއް މީ. އަޅުގަނޑުމެން އެ އިލާހުއަށް އަޅުވެތިވުން އަދާކުރުމުގެ ގޮތުން ކުރާ ކަންތައްތަކެއް މީ. އެހެންވީމަ، މީގަ ދެން އޮތް ބޭނުމަކާ ފައިދާ އަނެއް މި ޙިކްމަތަކާ މިކަންކަން އަޅުގަނޑުމެންނަށް އެނގުން ލާޒިމެއް ނުވޭ. ނަމަވެސް، ﷲ ތަޢާލާ ލައްވާފައިވާ ކޮންމެ ކަމެއްގައިވެސް މަތިވެރިވެގެންވާ ޙިކްމަތާ އަޅުތަކުންނަށްވާ މި އޯގާވަންތަވެރިވެ ވޮޑިގަތުމެއް ހިމެނިގެންދޭ. އެހެންވީމަ، މި ބޭނުމަށްޓަކާ ނަމާދުތައް މިގޮތަށް ރެޔަކާ ދުވާލު ފަސް ނަމާދު ވަކި ވަގުތުތަކެއްގަ ކުރުމަށް ލައްވާފަ ވުމުގެ ފައިދާތަކާ މެދުގަ ދަންނަ ބޭކަލުން ވިސްނާ ވަޑައިގެން އެބޭބޭކަލުންގެ އެ ތަނަވަސް ވިސްނެވުމުން ނެރުއްވާފަ ވާހަކަތައް އެބަހުރި. އޭގެ ތެރޭގަ އިބްނު ޢުސައިމީން ވިދާޅުވަނީ، އެ ވަގުތުތައް ގުޅިފައި ވަނީ ބަލަމާ ހިނގާ އުޑުމަތީގެ ޙާލަތު، ކުރިން އޮތް ޙާލަތުން އަނެއް ޙާލަތަށް ބަދަލުވެގެން އަންނަ ވަރަށް ފާޅުކަން ބޮޑު ބަދަލުވުމަކާއި. މީގެ މިސާލަކީ، ރޭގަނޑުގެ ކަނު އަނދިރިކަމުގެ ތެރެއިން އިރު އެރުމުގެ ވަގުތު ގާތްވެ ވުމުން ފަޖުރުގެ އަލިކަން އެ އުދަރެހުގަ ފާޅުވެގެން އަންނަ އައުން. މިފަދައިން ފަޖުރުގެ އަލިކަން އުޑުމަތީގަ ފާޅުވެގެން އަންނަ އައުމާ ރޭގަނޑު ދުނިޔެއަށް މި ވެރިފައިވާ އަނދިރިކަން ނެތިގެން ފިލައިގެން ދިޔުން މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުގެ ޙިކްމަތްތަކުގެ ތެރެއިން ހިމެނޭ، ﷲ ތަޢާލާގެ ކުޅަދުންވަންތަކަމުގެ ދަލީލުތަކުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އެ އިލާހު ފިޔަވާ ރޭގަނޑުގެ އަނދިރިކަމުގެ ތެރެއިން ފަތިހުގެ އަލިކަން އިރު އަރުއްވާނެ، އިރު ގެނެސްދޭނެ އެހެން ފަރާތެއް، އެކަމުގެ ކުޅަދުންވަންތަކަން، އެކަމުގެ ގާބިލުކަން ލިބިފައިވާ އެހެން އެއްވެސް ފަރާތެއް ނުވޭ. ދުނިޔެއަށް އަލިކޮށްދޭ އިރު، އެ އިރު އިރުމަތީ ފަރާތުން އެރުވޭނެ އެނޫން އެހެން އެއްވެސް ފަރާތެއް ނުވޭ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާންގަ ވަޙީ ކުރައްވަނީ، قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله يأتيكم بضياء أفلا تسمعون. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން ނިކަން ޚަބަރުދީ ބަލާށޭ، ތިޔަބައިމީހުންގެ މައްޗަށް ރޭގަނޑު ބަދަލެއް ނުވެ، އަބަދުވެސް އަނދިރިކަންމަތީގަ ދެމިއޮންނަ ގޮތުގަ ޤިޔާމަތާ ހަމަޔަށް އަބަދުވެސް ރޭގަނޑުވެފަ އޮންނަ ގޮތުގަ ލައްވައިފި ނަމަ، من إله غير الله، ﷲ މެނުވީ ކޮން އިލާހެއްހޭ ތިޔަބައިމީހުންނަށް ވަނީ، يأتيكم بضياء، ތިޔަބައިމީހުންނަށް ދުވާލުގެ އަލިކަމެއް ގެނެސްދޭނެ އެހެން ކޮން ފަރާތެއް ހެއްޔޭ ވަނީ؟ އެހެންވީމާ، މި ނަމާދަށް މި ވަގުތުތަކުގަ ލެއްވުމުގަ މަތިވެރި ޙިކްމަތެއްވޭ. އެއީ ރެޔާ ދުވާލު އެކަތީގެ ފަހަތުން އަނެކަތި ބަދަލުވެގެން އަންނަ އައުން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުގެ އަލިގަދަ ހެއްކެއް. މާތް ﷲ މެނުވީ އަލިކަން ގެނެސްދޭނެ އެހެން އެއްވެސް ފަރާތެއް ނުވޭ. أفلا تسمعون، ތިޔަބައިމީހުންނަށް ނީވެނީ ހެއްޔޭ؟ ނިކަން ވިސްނާލައްވާ، އިރު އެރުމަކީ މާތް ﷲ ގެ ކުޅަދުންވަންތަކަމުގެ އަލިގަދަ ހެއްކެއް. ޤުރުއާންގަ އެތައް އާޔަތެއްގަ މިކަން ވަނީ ބަޔާން ކުރައްވާފަ. އެ އިލާހު ވަޙީ ކުރައްވަނީ، إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب. ހަމަކަށަވަރުން އުޑުތަކާ ބިން ޚަލްޤު ކުރެއްވުމާ، ރޭގަނޑާ ދުވާލު ތަފާތުވާ ގޮތުގަ، އެބަހީ ރޭގަނޑު އަނދިރި ވަގުތެއްގެ ގޮތުގަ، ހަމަހިމޭން ވަގުތެއް ގޮތުގަ، ދުވާލު އަލިކަމުގެ ވަގުތެއް ގޮތުގަ ލައްވާފަވަނީ، لآيات لأولي الألباب، ބުއްދީގެ އަހުލުވެރިންނަށް ހުރި ހެކިތަކެއްކަމުގައި. އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وجعلنا الليل والنهار آيتين. ތިމަން އިލާހު ރޭގަނޑާ ދުވާލު ލެއްވީ ދެ ހެކިކަމުގެ، ދެ އާޔަތްކަމުގެ. އާޔަތުގެ މާނައަކީ ހެކި، މުޢުޖިޒާތް. ﷲ ތަޢާލާ މެނުވީ އެކަމަށް ބާރު ފޯރުވެވޭނެ އެހެން ފަރާތެއް ނުވޭ. ދެން ވަޙީ ކުރައްވަނީ، وجعلنا آية النهار مبصرة. އަދި އެއަށްފަހުގަ ތިމަން އިލާހު ދުވާލަކީ ފެންނަ، فمحونا آية الليل، ރޭގަނޑަކީ އަނދިރި ވަގުތެއްކަމުގަ، ދުވާލުގެ އަލިކަން ފޮހެލައްވާފަ ވަގުތެއްކަމުގަ ލައްވާ، وجعلنا آية النهار مبصرة، އަދި ދުވާލަކީ އަލިކަމުގެ ވަގުތެއްކަމުގަ ލެއްވީމެ. އެއީ، لتبتغوا فضلا من ربكم، ތިޔަބައިމީހުންގެ ވެރި ރައްބުގެ ފަޟްލަވަންތަވެރިކަމު، ދީލަތިވަންތަކަމަށް ތިޔަބައިމީހުން އެދި، ދުވާލުގަ ދިރިއުޅުމުގެ މަސައްކަތްތައް ކުރުމަށްޓަކައި، ولتعلموا عدد السنين والحساب، އަދި އަހަރުތަކާ މައްސަރުތަކުގެ ހިސާބު ޖަހާ އުޅުމަށްޓަކައި، وكل شيء فصلناه تفصيلا، އަދި ތިމަން އިލާހު ހުރިހާ ކަމެއް ވެސް ތަފްޞީލްކޮށް ބަޔާންކޮށްދެއްވަމެ. އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يقلب الله الليل والنهار، ރޭގަނޑާ ދުވާ ﷲ ތަޢާލާ ބަދަލު ކުރައްވާ ފުރޮޅުއްވަވައޭ. إن في ذلك لعبرة لأولي الأبصار. ހަމަކަށަވަރުން މިކަންތައްތަކުގަ ފެންނަ ބަޔަކަށް ހުރި ހެކިތަކެއް ވާކަން ކަށަވަރޭ. މިއަދުވެސް ދީން ގަބޫލު ނުކުރާ އެތައް ބަޔަކު ނުވަތަ އެބައިމީހުންގެ ހިތުގަ އީމާންކަމެއް ނެތް އެތައް ބަޔަކު ކޮބާ ހެއްޔޭ ﷲ ތަޢާލާ ނުވަތަ ކާއިނާތުގެ ވެރި އިލާހަކު ވާކަމުގެ ހެއްކެއް ބުނަމުންދާއިރުގަ އެމީހުންގެ ވަށައިގެން މިވާ އަލިކަން އެމީހުންނަށް ހެއްކެއް ކަމުގަވޭ. ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، الله نور السماوات والأرض، އުޑުތަކާ ބިމުގެ ނޫރަކީ ﷲ ތަޢާލާއޭ. އެހެން އާޔަތެއްގަ ވަޙީ ކުރަނީ، ومن لم يجعل الله له نورا فما له من نور. ﷲ ތަޢާލާ އެމީހަކަށް އަލިކަމެއް ނުދެއްވި މީހަކަށް އަލިކަމެއް ނުހުންނާނެ. އަލިކަމުގެ ތެރޭގައި އޭނަ ވާނީ އަނދިރިކަމުގެ ތެރޭގަ. އަދި އަޅުގަނޑު ވާހަކަ ދައްކަމުން މިދަނީ ނަމާދުގެ ވަގުތުތަކާ ބެހޭ ގޮތުން. ވޭތުވެދިޔަ ތިން ދަރުސްގައި ވެސް އަޅުގަނޑު މި ވާހަކަ މި ކުރުނުކޮށް މި ގެންނަނީ، މި މައުޟޫޢާ ގުޅިގެން އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ގެންނަވާފަ ވަރަށް މުހިއްމު ވާހަކަތައް މީގަ ހިމެނޭތީވެ. ހަމަ އެއާއެކު ދެން ބަލަމާ ހިނގާ، މެންދުރު ނަމާދުގެ ވަގުތު ފެށެނީ އިރު މެދުން ފިލުމުން. އެ އިރު ހުޅަނގު، އިރުމަތީ ފަރާތުން އަރަމުން އަންނަ އިރު ހުޅަނގު ފަރާތަށް ލެނބޭ ގޮތުގަ ލައްވާނެ ނުވަތަ ގެންދާނެ އެހެން އެއްވެސް ފަރާތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެނުވީ ނުވޭ. އެ އިލާހު ކަމަކަށް އިރާދަ ކުރައްވައިފިނަމަ ވަޙީ ކުރައްވަނީ ކުން، ވާށޭ، ފަޔަކޫން، ދެން އެކަމެއް ވެގެންދޭ. އެހެންވީމާ، ރެޔަކާ ދުވާލު، ރެޔާ ދުވާލު ބަދަލުވެގެން އައުމާ، އެ ބަދަލުވެގެން އަންނަ އައުމުގަ އުޑުމައްޗަށް އަންނަ ކުލަވަރާ މި ހުރިހާ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކެއް. އަދި މި ހެކިތަކާ އަޅުގަނޑުމެން އެ އިލާހު ހަނދުމަ ކުރުމަށް ލައްވާފަވާ އެންމެ މަތިވެރި ވަސީލަތާ މިވަނީ، އެންމެ މަތިވެރި ސަބަބާ މިވަނީ ގުޅުވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، وأقم الصلاة لذكري، ތިމަން އިލާހު ހަނދުމަ ކުރުމުގެ ގޮތުން ތިޔަބައިމީހުން ނަމާދު ގާއިމް ކުރާށޭ. ދެން އޮތީ ޢަޞުރު ވަގުތު ކަނޑައެޅުއްވުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ޙިކްމަތެއްވޭ. އެއަށްފަހުގަ މަޣްރިބް ނަމާދުގެ ވަގުތު ޖެހެނީ އިރު އޮއްސުމުން. އިރު އޮއްސުމާއެކު ދުނިޔެ މައްޗަށް ވެރިވެފައިން އަލިކަން ނެތި ހިނގާދޭ، ފިލާގެން ދޭ އެބަ. މިޒަމާނުގަ އަޅުގަނޑުމެން މަތިންދާ ބޯޓަކަށް އަރާ ދަތުރުކޮށްފިނަމަ، މި އަނދިރިކަން ވެރިވެގެން އަންނަ ތަން ފެނިގެންދޭ އެބަ. މިއަދު ބަލަމާ ހިނގާ، ސެޓެލައިޓް މަންޒަރުތަކުން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް އިރުގެ އަލިކަން ފިލާ ގޮސް އަނދިރިކަން ވެރިވަމުން ދާ ގޮތް މަންޒަރު ވަގުތުން ލައިވްކޮށް ފެންނަމުން އެބަދޭ. އެ ސިފަވެގެންދަނީ އަލިކަން އޮތް އެ ބިމުގެ މައްޗަށް އަނދިރިކަމުގެ ސާލެއް ފަތުރަމުން ދާ ފަދައިން. ﷲ ތަޢާލާ ޤުރްއާންގަ ވަޙީކުރަނީ، "والليل إذا يغشاها." ރޭގަނޑު އައިސް ދުނިޔޭގެ އަލިކަމުގެ މައްޗަށް ވެރިވެގަނެ ފެތުރިގަންނަ ހިނދު އެ ރޭގަނޑު ގަންދެއްވަމޭ. މިއަދު އަޅުގަނޑުމެންގެ ލޮލަށް އެބަ ފެނިގެންދޭ ދުވާލުގެ އަލިކަމުގެ މައްޗަށް ރޭގަނޑުގެ އަނދިރިކަން ފެތުރިގަންނަމުންދާ މަންޒަރު. ތިބޭފުޅުން ބައްލަވާނަމަ، އެ މަންޒަރުތައް ލައިވްކޮށް މިއަދު ފެނިގެންދޭ އެބަ. އަނދިރިކަން ބިންގަނޑަށް ވެރިވެގެންދާއިރު އެ މަންޒަރު ސިފަވެގެންދަނީ ބިންމަތީގަ ފެތުރެމުންދާ އަނދިރީގެ ސާލެއް ފަދައިން. ދެން އޮތީ ޢިޝާ ނަމާދުގެ ވަގުތު ހަމަ އެފަދައިން ރަތްވިލާ އޮއްސުމަށް ފަހުގަ އުދުރެހުން އެ ދުވާލުގެ އަލިކަމުގެ ކުލަވަރު ކެނޑިގެން ދިޔުމަށްފަހުގަ، ރޭގަނޑުގެ އަނދިރިކަން ވެރިވެގަތުމަށްފަހުގަ، ޢިޝާ ނަމާދުގެ ވަގުތު ފެށިގެން އަންނަނީ. މި ހުރިހާ ކަމަކުން ދޭހަކޮށްދެނީ ނަމާދު ފަރުޟު ކުރެއްވުމުގަ، ނަމާދު ވަކި ވަގުތުތަކެއްގެ ކުރުމަށް ﷲ ތަޢާލާ ކަނޑައެޅުއްވުމުގަ އެ އިލާހު ލައްވާފާ މަތިވެރި ޙިކްމަތްވަންތަ ކަމެއް، މާތްވެގެންވާ ސަބަބުތަކެއް ވާކަން. އެންމެ ވަގުތެއްގަ މި ނަމާދުތައް ކުރުމަށް އަހަރުމެންނަށް ލައްވައިފިނަމަ، ދުވާލުގަ ބަލަމާ ހިނގާ މެންދުރު ނަމާދެއް ވެސް އެއްވަގުތު، ޢަޞުރު ނަމާދެއް ވެސް އެއްވަގުތު، ޢިޝާ ނަމާދެއް ވެސް އެއްވަގުތު، މި ދެމިގެންދާ ވަގުތުތަކެއް ނެތި، މިގޮތުގަ ވަގުތުތަކެއް ލައްވައިފިނަމަ، މީސްތަކުންނަށް އެކަމުގަ ހުރި ބުރަކަން ވަރަށް ބޮޑުވެގެން ދާނެ. އޭރުން 17 ރަކުޢަތް ނަމާދު އޭނާ ކުރަން އޭނާ ބުރަ ކަމަކަށް ވެގެން ދާނެ. މީހަކު ސުވާލުކޮށްފާނެ، ނަމާދު ވަގުތުތައް ދުވާލުގެ އެކި ވަގުތުތަކަށް ބައްސަވާލައްވާފާ މިވަނީ ކީއްވެގެންތޯ؟ މި ސުވާލުގެ ޖަވާބުގަ އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ ވިދާޅުވަނީ، މީސްތަކުންނަށް ނަމާދު ކުރުމަކީ ފޫހި ކަމެއް ކަމުގަ ނުލެއްވުމަށޭ. އެ 17 ރަކުޢަތް އެއްވަގުތެއްގަ އެއްފަހަރާ ފަރުޟު ނަމަ، ފަސް ނަމާދު އެއްފަހަރާ ކުރަން ވެއްޖެ ނަމަ، ހުރި ބުރަޔަކަށްވެ، ވަރުބަލިކަމަކަށް ވެގެންދާނެ. ފަސް ނަމާދު އެވެސް ރެޔަކާ ދުވާލުގެ ފަސް ވަގުތުގަ ކުރުމަށް ލައްވާފަ ވާއިރުގަ ވެސް ގިނަ މީހުންނަށް ބުރަވެ ކުރެވޭ ކަމެއް ކަމުގަ ނުވޭ. ދެން ބޭފުޅަކު ވިދާޅުވެދާނެ، ރަމަޟާން މަހު ތަރާވީޙް ނަމާދު ވެސް އެބަ ކުރޭ 20 ރަކުޢަތް ވެސް. ބުރަޔަކަށް ނުވޭ. އެކަމަކު ތަރާވީޙް ނަމާދާ ޢިޝާ މި ފަރުޟު ނަމާދުތަކާ ވަރަށް ބޮޑު ތަފާތެއް އެބަހުރި. ތަރާވީޙް ނަމާދަކީ ސުންނަތް ނަމާދެއް. އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ ފަރުޟު ނަމާދުތަކުގެ ވަގުތުތައް. ސުންނަތް ނަމާދަކީ މީހަކު ވަރުބަލި ވެއްޖެނަމަ ހުއްޓާލާފަ އަރާމުކޮށްލުން ވެސް ހުއްދަވެގެންވާ ނަމާދެއް. ރޭގަނޑުގެ ދަމު ނަމާދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޤިޔާމުއް ލައިލް ކުރައްވާފަ ވަނީ ވަރަށް ދިގުކޮށް، ވަރަށް ދިގުކޮށް ކިޔަވާ ވިދާޅުވެ، އަދި ހަމަ އެހާ ދިގުކޮށް ރުކޫޢާ ސުޖޫދުގަ އެ އިތުރު އެކަލޭފާނު އޮންނަވާ. މި ނަމާދު ކުރަން ވަރުބަލިވެފަ ނުވަތަ އެ ނުކުރެވޭ ސަބަބެއް މެދުވެރިވެގެން އޭނާ އަމިއްލަ ދޫކޮށްލުމުގެ އިޚްތިޔާރު ލިބިގެންވޭ. އެކަމް ފަރުޟު ނަމާދުތައް އެއްވަގުތެއްގަ ކުރަން ލައްވައިފިނަމަ ނުކޮށް ދޫކޮށްލުމުގެ އިޚްތިޔާރު އެއްވެސް މީހަކަށް ލިބިގެން ނުވާނެ. ފަރުޟު ނަމާދުތައް ރެޔަކާ ދުވާލުގެ އެކި ވަގުތުތަކަށް ބެއްސެވުމުގަ އޮތް އަނެއް ފައިދާޔަކީ، ރެޔަކާ ދުވާލުގެ އެކި ވަގުތުތަކުގަ މި ނަމާދުތައް ލެއްވުމަކީ، އަޅުތަކުން އެމީހުންގެ ވެރި ރައްބާ އޮތް ގުޅުން ދުވާލުގެ ހުރިހާ ވަގުތުތަކެއްގަ ވެސް ގާއިމް ކުރުމުގެ ވަސީލަތެއް ކަމުގަ ލެއްވުން. އެއީ އިންސާނާގެ ހިތް ޣާފިލްވެ ދިޔަ ނުދިނުމަށްޓަކާ. އަބަދުވެސް ރެޔަކާ ދުވާލުގެ ފަސް ވަގުތު ތާ އަބަދު އޭނާގެ ވެރި ރައްބާ އޭނާ އޮތް ގުޅުން ޤާއިމްވެފަ ހުރުމުގެ ވަސީލަތެއްގެ ގޮތުގަ. ﷲ ތަޢާލާ ވަޙީކުރަނީ، "وأقم الصلاة لذكري", ތިމަން އިލާހު ޛިކުރު ކުރުމަށްޓަކާ ތިޔަބައިމީހުން ނަމާދު ކުރާހުށިކަން. އެހެންވީމަ ނަމާދަކީ ޣާފިލުކަމުން ހިތްތައް ހޭލައްވާލާ އަޅުކަމެއް. ނަމާދު އޭގެ ޙައްޤު ގޮތުގަ އޭގެ ރުކުންތަކާ، ވާޖިބްތަކާ، ސުންނަތްތައް ފުރިހަމަޔަށް ކުރާ މީހާ އެ ޣާފިލުކަމުން ހޭލައްވާލާ، އޭނާގެ ވެރި ރައްބާ އޮންނަ ގުޅުން ހަރުދަނާ ވެގެންދާނެ. އެހެންވީމަ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރެޔަކާ ދުވާލުގެ ފަސް ވަގުތަށް މި ނަމާދު ލައްވާފަ ވުމުގަ މަތިވެރި ޙިކްމަތްތަކެއްވޭ. އިބްނު ޢުސައިމީން ގެންނެވި ވާހަކަތައް އަޅުގަނޑު މި ދަންނަވާލީ. އަދި މީގެ އިތުރަށް ވެސް އަޅުގަނޑުމެން ވިސްނާލުމުން އެނގިގެން ދަނީ، ފަރުޟު ފަސް ނަމާދު މި ލައްވާފައިވާ ވަގުތަކީ އިންސާނާ އެޔަށް އެންމެ މުހިއްމު ވަގުތުތައް. ބަލަމާ ހިނގާ ފަތިހު ހޭލުމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާލާ ހިނދުގަ، މިޒަމާނުގަ މިއަދު އެބަހުރި މުއްސަނދި މަހުޖަނުން، ވިޔަފާރިވެރިން، ކަސްރަތު ކުރާ މީހުން ފަތިހު ހޭލުމުގެ މުހިއްމު ވާހަކަ ދައްކާފަ. ބައެއް މީހުން ފަޚުރުވެރިވޭ އެބަ ތިމަންނަމެން ފަތިހު ހޭލައިން ދުވަން ދާތީވެ. އަނެއްބަޔަކު ފަޚުރުވެރިވެފަ އެބުނެ އެހެން އެންމެން ވިޔަފާރި ފެށުމުގެ ގަޑިއެއް ދެގަޑިއިރު ކުރިން ތިމަންނަމެން ވިޔަފާރި ކުރާތީވެޔޭ ތިމަންނަމެން ކާމިޔާބު ވިޔަފާރިވެރިންނަށްވީ. މީ ދުނިޔަވީ ވިސްނުންތަކުން ޣައިރު ދީންތަކުގެ އަހުލުވެރިން ލިޔެފައިވާ އެތައް ބައިވަރު ފޮތުގަ މި ޒަމާނުގަ އެމީހުންނަށް މި ފަތިހު ހޭލުމުގެ މުހިއްމުކަން އެނގިގެން ދައްކާފަހުރި ވާހަކަ. ފަތިސް ނަމާދު ގުޅިފައިވަނީ އެވަގުތާ އެވަގުތު ހޭލާ، ވުޟޫކޮށްލާ، ފެނުގަ ޖެހިލާ، ތާޒާކަމާ އާރޯކަމާއެކު އޭނާ ނަމާދު ކޮށްލާ ނަމަ އޭނާގެ ދުވަސް ފެށިގެން ދާނީ ކަންނެއްކަމާ ވަރުބަލިކަން އޭނާގެ ކިބައިން ފިލާގެން ދާ ގޮތުގަ. މިއަދުވެސް ބަލި މީހަކު އެ ގަޑިއަށް އިރު އެރުމުގެ ކުރިއަށް އޭނާ ނުކުމެ އެ ތާޒާ ވައިގަ ޖެހިލައިފިނަމަ އޭނާގެ އެތައް ބަލިތަކެއްގެ ޝިފާއެއްކަމުގަ ވެގެންދާނެ. އެހެންމަ އެ އައްޝާފީ ޝިފާ ދެއްވާ އިލާހުގެ ޙަޟުރަތަށް ކުއްތަން ވުން އެވަގުތު އެންމެ މޮޅު އިތުރުވެގެން ވަނީ. ދެން އޮތީ ދުވާލުގެ ވަގުތު ލައްވާފަ ވަނީ މަސައްކަތް ކުރުމުގެ ވަގުތެއްގެ ގޮތުގަ. އެހެންވެއްޖެނަމަ މަސައްކަތުގަ ގަޑި 2 ގަޑިއިރު، 3 ގަޑިއިރު، 4 ގަޑިއިރު އުޅެންވާއިރު މީހަކު ވަރުބަލިވެ ބްރޭކެއް ބޭނުންވާނެ. އެ ވަރުބަލިކަން އެންމެ ބޮޑަށް އިހުސާސްވާނީ ހޫނުކަން ގަދަވަމުން ދާ ވަރަކަށް. އެހެންމެ އިރު މެދުޖެހޭ ވަގުތަކީ އެންމެ ގަދަ ހޫނުގެ ވަގުތު. ސީދާ އިރު މެދުޖެހޭ ވަގުތު ނަމާދު ކުރުން ނަހީ ކުރައްވަމުން ޙަދީޘް ކުރަނީ، އެގަޑިއަކީ ނަރަކަ ކެކިގެން އަންނަ ގަޑިއޭ. ގަދަ ހޫނަކީ ނަރަކާގެ ގަދަ ހޫނު ނޭވާއޭ. އެ އިރު މެދުން ފިލުމުން ނަމާދު ކުރުމަށް އަމުރު ކުރެއްވި އެ ގަޑީގަ ފެނުގަ ޖެހިލުމާ ނަމާދު ކުރުމަކީ އަނެއްކާވެސް އާރޯކަމާ ތާޒާކަން ގެނެސްދީ، ތިމާޔާ ތިމާގެ ވެރި ރައްބާ ދެމެދުގަ އޮންނަ ގުޅުން ގާއިމްވާނެ ކަމެއް. އަނެއްކާވެސް 2 ގަޑިއެއްހާއިރު އޭނަ މަސައްކަތް ކޮށްފި ނަމަ، އޭނާ އެބަ ބޭނުންވޭ ބްރޭކެއް. މިއޮތީ އެންމެ ފުރިހަމަ ގޮތުގަ އެ ބްރޭކް އޭނާ ބޭނުންވާ ވަގުތުކޮޅު ދެއްވާފަ. އަނެއްކާވެސް އިރު އޮއްސޭ ވަގުތަކީ ދޫނި ސޫފާސޫފާ އެކިއެކި ޖަނަވާރުތައްވެސް ރޯނާ ގަންނަ ވަގުތު. އެ ގަޑީގަ އަޅުގަނޑުމެން އަނެއްކާވެސް ފެނުގަ ޖެހިލާ ވުޟޫކޮށް، އަޅުގަނޑުމެންގެ ރޫޙަށާ އަޅުގަނޑުމެންގެ ޖިސްމަށް އާރޯކަން ގެންނަން އަޅުގަނޑުމެން ނަމާދު ކޮށްލާނަމަ މާ ހެޔޮކަން ބޮޑުވެގެންދޭ. ޢިޝާ ނަމާދަކީ ދުވާލު ނިމުނީ ރޭގަނޑުގެ މަސައްކަތް އޭނާ ނިންމާލުމަށްފަހުގަ ނިދަން ދާން އޮތް ވަގުތު. ޢިޝާ ނަމާދަށްފަހުގަ ބޭނުމެއް ނެތި އޭނާ ވަގުތުތައް ބޭކާރު ކުރުމުގަ ހޭލާ ހުރުމަކީ ވެސް ސުންނަތާ ޚިލާފް މަކުރޫހަ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ދުނިޔަވީ ވިސްނުމަކުން ޞިއްޙީ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން ވިސްނާލިޔަސް، ނަމާދުގެ ވަގުތުތައް ރެޔަކާ ދުވާލުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ މިވަނީ، އެންމެ މޮޅު އިތުރުވެގެންވާ އިންސާނާއަށް އެންމެ ބޭނުން ޖެހިވެގެންވާ ވަގުތު. އަދިވެސް އިބްނު ޢުސައިމީން މި މައުޟޫގަ ވަރަށް ބައިވަރު ވާހަކަތައް ގެންނަވާފަ އެބަހުރި. އޭގެ ތެރެއިން އެއް ނުކުތާ އަދި ވަގުތު އޮތުމާއެކު ދަންނަވާލާނަން. އަޅުގަނޑު ހިތުން ބާކީ ހުރި ނުކުތާތައް ހަމަ މިއަންނަ ހަފްތާގެ ދަރުސްގައިވެސް ގެނެސްދީފަ މެނުވީ މި މައުޟޫ އަޅުގަނޑު ކުރުކޮށްލާކަށް ނެތިން. އިބްނު ޢުސައިމީން ވިދާޅުވަނީ ޚުލާޞާއަކީ ހަނދާން ނެތިގެން ނުވަތަ އެކަމުގެ ޢިލްމު ނެތިގެން ނޭނގިގެން ނަމަވެސް ނަމާދު އޭގެ ވަގުތަށްވުރެ އިސްކުރެވިއްޖެނަމަ، އޭނާގެ ނަމާދު ޞައްޙައެއް ނުވާނެ. ނަމާދު އޭގެ ވަގުތު ޖެހުމުގެ ކުރިން ކުރުން އެމީހެއްގެ މައްޗަށް ހުއްދަވެގެން ނުވޭ. ނަމާދު ވަގުތު ނުޖެހެނީސް ކުރެވިއްޖެނަމަ، ވަގުތު ޖެހުނުކަން އޭނާއަށް އެނގޭ ހިސާބުން އަލުން އޭނާ އެ ނަމާދު ކުރަން ޖެހޭނެ. މީ ނަމާދާ މެދު އެކަނި އޮތް ޙުކުމެއް ނޫން. ވަކި ވަގުތެއްގަ އަދާކުރުމަށް ކަނޑައެޅިފައިވާ ހުރިހާ އަޅުކަމެއްގައިވެސް އެ ވަގުތު ޖެހުމުގެ ކުރިން އެ އަޅުކަން އަދާކޮށްފި ނަމަ، އޭނާ އޮތީ އަލުން އެ އަޅުކަން އަދާކުރުން. އޭގެ މިސާލަކީ އުޟުޙިޔާ ކަތިލުން. އަޟްޙާ ޢީދު ނަމާދަށް ފަހުގަ ކަތިލަން އޮތް ޤުރުބާނީއެއް އުޟުޙިޔާއަކީ. އެކަމަކު ޢީދު ދުވަހުގެ ޢީދު ނަމާދުގެ ކުރިން އުޟުޙިޔާ ކަތިލައިފިނަމަ އޭނާގެ އުޟުޙިޔާގެ ސަވާބެއް ނުލިބޭނެ ކަމަށް، އެ ކަތިލުން ވާނީ އޭނާގެ މައްޗަށް އޮތް ޞަދަޤާތަކަށް ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ޙަދީޘް ކުރައްވާފަ. އެހެންވީމަ އުޟުޙިޔާއެއް ކަތިލަން ބޭނުންނަމަ، އަޟްޙާ ޢީދު ނަމާދަށް ފަހުގަ ކަތިލުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އިރުޝާދު ދެއްވާފަ. ބަލަމާ ހިނގާ، ޙައްޖުގެ އެންމެ މުހިއްމު އަޅުކަމަކީ ޢަރަފާތުގަ ހުރުން. ޢަރަފާތުގަ ހުރުމަށް ކަނޑައެޅިފަ ވަގުތަކީ ނުވަވަނަ ދުވަހުގެ މެންދުރު ފަހުގެ ވަގުތުގަ ކޮންމެސް ވަގުތުކޮޅެއްގެ ނަމަވެސް ހުރުން. އެހެންވީމަ އޭގެ އެއްދުވަސް ކުރިން ނުވަތަ އެއްދުވަސް ފަހުން ހުރި ކަމުގައި ވީނަމަވެސް ޢަރަފާތުގަ ހުރުމުގެ އަޅުކަމެއް އޭނާއަކަށް އަދައެއް ނުކުރެވޭނެ. އެހެންވީމަ ވަކި ވަގުތެއްގަ އަދާކުރުމަށް ކަނޑައެޅިފައިވާ އަޅުކަމެއް ނަމަ، އެ ވަގުތު ޖެހުމުގެ ކުރިން ކޮށްފި ނަމަ، އެކަން ބާޠިލް ވެގެން ދާނެ. މިސާލަކަށް، ވިލާ ބޯވެގެން އުޑުމަތި ބަނެފާ އޮތް ދުވަހެއްގަ އިރު އޮއްސުނު ކަމަށް ހީކޮށް، މަޣްރިބު ނަމާދު ކޮށްފި މީހާ، ފަހުން އަނެއްކާވެސް އުޑުމަތި ސާފުވެ އިރު ނޯއްސޭކަން އެނގިއްޖެ ނަމަ، އިރު އޮއްސުމުން އޭނާ މަޣްރިބު ނަމާދު ކުރަން ޖެހޭނެ. ހަމަ އެފަދައިން ރޭގަނޑު ހޭލާފަ ފަތިސް ވެއްޖެ ކަމަށް ހީކޮށް، ފަތިސް ނަމާދު ކުރި ފަހުން ފަޖުރު ސޯދިގެ އަލިކަން ފާޅުވެއްޖެ ނަމަ، އޭނާ ފަޖުރު ސޯދިގެ އަލިކަން ފާޅުވުމުން އަލުން އެ ނަމާދު ކުރަން ޖެހޭނެ. އެ ނަމާދު ދެން މިއާ އެކުގަ ނޭނގިގެން ނަމާދުގެ ވަގުތު ޖެހުމުގެ ކުރިން ނަމާދު ކުރެވިއްޖެ ނަމަ، އޭނާޔަށް އޮޅިގެން އެ ނަމާދު ކުރެވިއްޖެ ނަމަ، އޭނާ އެކުރި ހެޔޮ ޢަމަލު ﷲ ތަޢާލާ ބާޠިލެއް ނުކުރައްވާ. އޭނާ އެކުރި ނަމާދަކީ އޭނާގެ ޙައްޤުގަ ސުންނަތް ނަމާދަކަށް ވެގެންދަނީ. އެހެނީ އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ވިދާޅުވަނީ، ނަމާދު ކުރުމުގަ އެބަ ހިމެނޭ ދެ ނިޔަތެއް. މިސާލަކަށް ފަތިސް ވީ ކަމަށް ހީކޮށް، ނަމާދު ކުރި މީހާ ނަމާދު ކުރުމުގެ ނިޔަތާ، ފަރުޟު ފަތިސް ނަމާދު ކުރުމުގެ ނިޔަތާ ދެ ނިޔަތް އެބަ އެތަނުން ބާޠިލް ވެގެން އެދަނީ ފަރުޟުގެ އަޅުކަމުގެ ނިޔަތް އެއީ އަދި ވަގުތު ނުވަންނާތީވެ. އެކަމް ނަމާދު ކުރުމުގެ ނިޔަތް ބާޠިލް ވެގެނެއް ނުދޭ. އެ ހިސާބުން އޭނާ ވަގުތު ޖެހުމުގެ ކުރިން ހަނދާން ނެތިގެން ނުވަތަ އޮޅިގެން ކުށް މަޢުލޫމާތު ލިބިގެން ނަމާދު ކޮށްފިނަމަ، އޭނާޔަށް ސުންނަތް ނަމާދެއް ކުރުމުގެ ޘަވާބު ލިބިގެންދާނެ. އެކަމް މިއާ ޚިލާފަށް ނަމާދުގެ ވަގުތު ޖެހުމުގެ ކުރިން ގަސްތުގަ ނަމާދު ކޮށްފި މީހާޔަށް އޭނާ ފާފަވެރިވާނެ. އެ ދީނުގަ މި އަޅުކަން އަދާކުރުމަށް އޮތް ވަގުތު ކަނޑައެޅިފަ އޮއްވާ ގަސްތުގަ އެއާ ޚިލާފުވުމަކީ ﷲ ތަޢާލާގެ އަމުރުފުޅަކާ ޚިލާފުވުން. ފަޖުރު ސޯދިގެ އަލިކަން ފާޅު ނުވާކަން އެނގި ގަސްތުގަ ފަތިސް ނަމާދު އޭގެ ކުރިން ނުކުރެވޭނެ. އިރު މެދުން ފިލުމުގެ ކުރިން ގަސްތުގަ 11 ޖެހާއިރު މިސާލަކަށް 10 ޖެހާއިރު މެންދުރު ނަމާދު ނުކުރޭނެ. އެގޮތަށް ކޮށްފިނަމަ އޭނާ ފާފަވެރިވެސް ވާނެ. އެހެންވީމަ އޮޅިގެން ނަމާދު ވަގުތު ޖެހުމުގެ ކުރިން ނަމާދު ކުރެވިއްޖެ މީހާ ފާފަވެރިއެއް ނުވާނެ. އަދި އޭނާގެ ޙައްޤުގަ އޭނާއަށް އެ ކުރުނު ނަމާދަކީ ސުންނަތް ނަމާދަކަށް ވެގެންދާނެ. އިންޝާﷲ މި ފިލާވަޅުގެ ބާކީ ބަޔާގެން މިއަންނަ ހަފްތާގައިވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.